도착한 날은 간단히 저녁 먹고 일찍 쉬었습니다. 일찍 일어나서 운동 다녀오고 싶어서 말이죠. 첫 번째 숙소는 푸지 해변 근처 작은 아파트를 빌렸습니다. 본다이 정션 밑에 있는 지역이고요. 오늘은 이쪽에서 푸지 비치를 지나서 남쪽으로 내려가면서 조깅을 해볼까 합니다. 일단 몸을 좀 풀어볼게요. 자, 코스랑 GPS 다 잡혔고요. 그럼 오늘도 달려보겠습니다. 너무 아름답지 않아요? 바다 수영하기 좋다. 야, 날씨는 반바지와 반팔이 편한 날씨입니다. 와, 진짜 풍경 끝내줍니다. 여기는 바다 가까이까지 올 수 있는 길이 있어서 한번 와봤어요. 오늘은 1시간 16분 정도 가민에서 존스리 심박수로 달리기 워크아웃 안내를 해줬고요. 그에 맞춰서 운동을 할 건데 너무 뭐 기록이나 이런 거에 신경 쓰지 않고 천천히 여행하는 기분으로 실제 여행을 왔으니까 달려볼까 합니다. 여기 너무 좋다. 그럼 다시 코스로 복귀해 볼게요. 오늘 코스는 클로벨리 비치를 따라서 마로브라 비치에서 반환해 프롭바 등이 있는 아웃도어 짐에서 마무리하는 코스입니다. 언덕 올랐더니 숨이 굉장히 차네요. 이곳은 더닝햄 파크입니다. 쿠지 해변 근처에 있는 곳으로 아침부터 애완견들과 러너들을 볼 수 있습니다. 언덕 트레이닝 하는 거예요, 여기는. 호주엔 달리기 등 운동에 진심인 사람들이 정말 많습니다. 여기가 이 동네에서 제일 유명한 쿠지 비치입니다. 여기 아마 동양인이 저 혼자일 거예요. 작년에도 호주 왔을 때 왔었는데 동양인이 거의 없더라고요. 이쪽은 대부분 다 본다이로 많이 넘어가니까. 호주 하면 시드니를 많이 떠올리실 텐데 시드니 도심도 좋지만 한국 날씨가 쌀쌀해져서 그런지 해변 쪽이 땡기더라고요. 특히나 이스트 서버브 지역은 아시아인들보다는 백인의 거주 비중이 높은 지역입니다. 관광지라기보다는 외국 현지 거주 지역에 들어간 느낌이랄까요. 예전에 와이프와 여행 왔을 때 푸지 해변을 잠깐 왔었는데 본다이보다 사람도 적고 동양인이 적어서 이 지역에 2, 3일 묵어보고 싶었습니다. 바다 색깔 이쁘다. 와, 이런 풍경을 집에서 볼 수 있다니. 매일 보면 흔한 풍경이겠지만 이런 풍경이 흔해질 정도로 한번 살아보고 싶네요. 길이 골목이네요. 알려주는 곳이. 이 동네도 언덕 장난 없네요. 동네가 엄청 천천히 뛰어야 됩니다. 지금 심박수가 170까지 치고 올라갔어요. 집들이 진짜 이뻐요. 여기는 저런 주택집이 제 로망입니다. 조깅하는 사람들이 진짜 어마어마하게 많습니다. 어마어마하게. 사이클, 조깅, 그냥 뭐 오늘 토요일 아침이라 그런지 몰라도 사람들 엄청나요. 진짜 엄청나.
달리기는 1시간 16분 11.47km 6분 38초의 속도로 달렸습니다. 심박수가 오르막이 많아서 꽤 높게 유지가 됐네요. 평균 154. 어찌됐건 조깅 마무리 했으니까 여기서 이제 풀업 좀 하고 이후에 집으로 회복 조깅해서 복귀한 후에 오늘 여행을 좀 즐겨보도록 하겠습니다. 네, 풀업이랑 운동 마쳤는데 와, 여기는 턱걸이가 진짜 어마무시하게 높습니다. 애들이 평균 신장이 높아서 그런지 점프하면 겨우 닿을까 말까예요. 꽤 높습니다. 그래서 여기 매달리면 무릎을 접어야 되거든요. 거기서 운동을 마쳤습니다. 아침 먹으러 왔습니다. 플랫 화이트 2잔에 파니니 하나, 그리고 아몬드 크루아상 하나. 이 아닌데? 안에 살몬이랑 야채랑 레드 어니언 같은 거 좀 들어있고요. 공원에서 음식을 드실 때는 항상 조심해야 됩니다. 요 갈매기들이 뺏어 먹으려고 여기 주변에 이렇게 준비하고 있어요.